코골이는 나이 들면 다 그래요? 오늘 이 질문부터 바로 잡을게요. 노화탄일 수도 있지만 그냥 넘어가면 심장의 경고등이 켜집니다. 밤마다 시끄러운 소리가 중요한 게 아니라 그 소리 뒤에 숨은 일이 문제예요. 숨길이 좁아져서 잠자는 동안 숨이 막히고 다시 켜지고 그때마다 혈압이 출렁이고 심장이 깜짝깜짝 놀랍니다. 아침에 눈을 떠도 개운하지 않고 낮에 꾸벅꾸벅 졸고 기억이 깜빡하고 괜히 짜증이 늘었다면 몸이 이미 신호를 보낸 거예요. 여기서 가장 위험한 시나리오는 그냥 두기예요. 나 혼자 자니까 상관없어. 시끄럽다는 사람도 없는데 뭐. 문제는 듣는 사람이 없어도 심장은 매일 밤 스트레스를 받는다는 겁니다. 소음이 작아졌다가 커지는 패턴, 숨이 멈췄다가 다시 터지는 순간, 그때마다 혈압이 번쩍 올라갑니다. 오래가면 부정맥 같은 리듬 문제로 이어질 수 있어요. 자, 겁만 주려고 부르는 얘기가 아니라 해결법도 바로 갑니다. 첫째, 오늘 밤부터 옆으로 자기. 베개를 등 뒤에 끼우거나 얇은 쿠션을 허리에 고정해서 등을 바닥에 붙이지 않게 해보세요. 혀와 목젖이 뒤로 처지는 걸 줄여줘서 소리가 확 줄 수 있어요. 자는 자세만 바꿔도 오늘은 조용했네 하는 분들 꽤 많습니다. 코가 막히는 사람은 잠들기 전 따뜻한 샤워로 코 안을 촉촉하게 만들고 생리식염수 스프레이를 쓰는 방법도 도움이 돼요. 둘째, 체중 5% 감량 목표. 빼도 티나나? 쉽죠? 자는 동안 목 주위 연조직 압력이 줄어드는데 이 5%가 생각보다 큽니다. 무리한 굶기가 아니라 저녁 늦은 탄수화물 줄이기, 단 음료 끊기, 주 5일 30분 빠르게 걷기부터 일주일만 해도 코골이 강도가 줄었다고 느끼는 분들이 많아요. 몸이 가벼워지면 코골이는 물론 아침 혈압도 더 안정됩니다. 셋째, 검사로 확인하고 장치를 선택하기. 증상이 의심되면 수면 검사를 받는 게 가장 정확해요. 검사 어렵지 않나요? 생각보다 간단합니다. 병원에서 하룻밤 자거나 최근엔 집에서 붙이고 자는 간이 기기도 있어요. 결과가 나오면 선택지가 분명해집니다. 수면 무호흡이 확인되면 공기압으로 기도를 받쳐주는 양압기, 즉 CPAP 표준 치료예요. 장치가 낯설 수 있지만 적응하면 아침이 달라집니다. 코골이만 있는 분이나 경증이라면 치과에서 맞추는 구강장치가 대안이 됩니다. 아래턱을 살짝 앞으로 당겨서 숨기를 확보해줘요. 장치 하나로 내 심장을 밤마다 지켜주는 셈입니다. 생활습관도 곁들여 정리해요. 잠들기 전 술은 코골이를 악화시킵니다. 한 잔이면 잠이 솔솔 와서 좋아요. 문제는 그 한 잔이 기도를 더 처지게 만든다는 것. 오늘부터는 취침 3시간 전 금주를 원칙으로. 항히스타민계 감기약이나 수면 보조제를 임의로 쓰는 것도 피하세요. 오히려 근육을 늘어지게 만들어 소리를 키우는 경우가 많습니다. 베개는 너무 높지 않게 목이 꺾이지 않는 높이로 맞추고 침실은 건조하지 않도록 적정 습도를 유지하세요. 코골이가 심해지는 계절, 특히 환절기에 큰 차이를 만들 수 있어요. 가족과 같이 사시는 분이라면 부탁 한 가지만요. 상대가 어젯밤에 조용했어 라고 말하면 그냥 운이 좋았던 밤일 수도 있고 반대로 숨이 아예 멈춰서 소리가 안 났던 밤일 수도 있어요. 조용한데 더 위험할 수 있다는 말 기억해두세요. 스마트워치로 수면 기록을 보시는 분들은 산소 포화도 급락이나 깨어남 횟수가 많아지는지 체크해보세요. 데이터는 병원 상담에 정말 큰 도움이 됩니다. 이제 실행 계획을 딱 3줄로 마무리합니다. 오늘은 옆으로 자기 셋업. 이번 주는 저녁단 음료 끊고 5% 감량 출발. 다음 주는 수면 검사 예약. 이렇게만 가도 아침이 달라지고 머리가 맑아지고 혈압과 맥박이 차분해질 가능성이 큽니다. 코골이는 민망한 소음이 아니라 심장이 보내는 신호일 수 있어요. 지금 바꾸면 충분히 되돌릴 수 있습니다. 여기까지 도움이 됐다면 구독과 좋아요, 알림 설정까지 해주세요. 다음 영상에서 다뤄줬으면 하는 주제를 댓글로 남겨주세요.